옛날 어느 깊은 산골, 구름조차 쉬어간다는 청홍골에는 대대로 명망 높은 가문의 외동딸 연화 아가씨가 살고 있었습니다. 그녀는 고운 미모와 단아한 성품으로 인근 고을까지 소문이 자자했으나 가문의 엄격한 규율과 가부장적인 법도 탓에 늘 높은 담장 안에 갇혀 지내야 했습니다. 연화의 일상은 마치 정해진 궤도를 도는 별처럼 고요하고도 단조로웠습니다. 아침이면 서책을 읽고 오후면 자수를 놓으며 시간을 보냈지만 그녀의 마음은 늘 저 멀리 산 너머 세상으로 향해 있었습니다. 어느 화창한 봄날 오후, 연화는 창가에 앉아 방 안에 놓인 수묵 병풍을 멍하니 바라보았습니다. 창틈으로 스며드는 따스한 햇살이 그녀의 고운 얼굴을 비추었지만 연화의 눈동자에는 깊은 고독과 알 수 없는 갈망이 서려 있었습니다. 병풍 속의 산천은 저토록 자유롭게 뻗어 있는데 왜 나는 이 좁은 방 안에서 시들어가야만 하는 것일까? 그녀는 정갈하게 빗어넘긴 머리에 꽂힌 은비녀를 만지작거리며 깊은 한숨을 내쉬었습니다. 담장 밖에서 들려오는 산새들의 지저김이 마치 자신을 부르는 소리처럼 들렸습니다. 결국 연화는 태어나서 처음으로 가문의 금기를 깨기로 결심했습니다. 아무도 보지 않는 틈을 타 그녀는 가벼운 몸짓으로 뒷담을 넘어 숲길로 발을 내디뎠습니다. 숲으로 들어서자 시원한 바람이 연화의 뺨을 간지럽혔습니다. 흙냄새와 풀 향기가 어우러진 공기는 그녀가 평생 맡아본 그 어떤 향보다도 달콤했습니다. 연화는 가슴이 터질 듯한 해방감을 느끼며 버드나무 가지가 길게 늘어진 시냇가로 향했습니다. 냇가에 도착한 그녀는 찰랑이는 물소리에 매료되어 잠시 멈춰섰습니다. 보랏빛 치맛자락을 살짝 걷어올린 채 맑은 물이 흐르는 바위 위에 올라서자 세상의 모든 시름이 씻겨 내려가는 듯했습니다. 냇물 위로 비친 자신의 모습이 낯설면서도 아름답게 느껴졌습니다. 그녀는 물가에 핀 야생화의 이름을 하나하나 불러보며 모처럼의 자유를 만끽했습니다. 하지만 평화로운 정적은 그리 오래가지 않았습니다. 냇가 상류 쪽에서 시원한 물보라 소리와 함께 호탕한 사내의 웃음소리가 들려왔기 때문입니다. 연화는 당황하여 나무 뒤로 몸을 숨겼습니다. 그곳에는 한 사내가 상체를 드러낸 채 아이처럼 천진난만하게 물놀이를 즐기고 있었습니다. 그는 이 인근 산을 누비며 짐승을 잡고 자연과 더불어 살아가는 떠돌이 사냥꾼 무영이었습니다. 무영은 세상의 법도나 신분의 차이 따위는 안중에도 없는 듯 쏟아지는 물줄기를 온몸으로 맞으며 대지를 뒤흔드는 웃음을 터뜨리고 있었습니다. 연화는 평생 본 적 없는 사내의 거칠고도 생명력 넘치는 모습에 묘한 경외심과 두려움을 동시에 느꼈습니다. 그때였습니다. 나무 뒤에 숨어있던 연화의 시선과 무영의 눈빛이 허공에서 딱 마주치고 말았습니다. 시간이 멈춘 듯한 정적이 흘렀습니다. 화려하고 고귀한 한복을 입은 연화와 거칠고 투박한 옷을 걸친 무영. 서로 다른 세계에서 살던 두 사람의 만남은 그 자체로 기묘한 긴장감을 자아냈습니다. 연화는 당황하여 얼굴이 홍다몽처럼 붉어졌습니다. 무영은 숲속에서 나타난 여신 같은 그녀의 자태에 넋을 잃고 말았습니다. 연화는 도망치듯 자리를 피하려 했지만 이끼 끈 바위에 발이 미끄러지며 중심을 잃고 말았습니다. 조심하십시오! 무영의 다급한 외침과 함께 그의 강인한 팔이 연화의 팔을 낚아챘습니다. 비틀거리던 연화의 몸이 무영의 가슴팍으로 쏠렸고 두 사람 사이의 거리는 숨소리가 들을 만큼 가까워졌습니다. 연화는 무영의 눈동자 속에 흔들리는 자신의 모습을 발견했습니다. 그 눈빛은 거칠었지만 따뜻했고 단단했습니다. 연화는 공포보다 더 깊은 떨림을 느끼며 그에게 몸을 맡겼습니다. 하지만 위기는 예기치 못한 곳에서 찾아왔습니다. 연화의 발치 뒤편, 우거진 풀숲 사이에서 서늘한 기온이 감돌았습니다. 맹독을 품은 독사 한 마리가 혀를 낼름거리며 연화의 발목을 노리고 슬금슬금 다가오고 있었던 것입니다. 연화는 그 사실을 꿈에도 모른 채 무영의 품 안에서 가쁜 숨을 몰아쉬고 있었습니다. 무영은 사냥꾼 특유의 예리한 감각으로 살기를 감지했습니다. 그는 당장이라도 달려들 것 같은 뱀을 제압하기 위해 비상한 기지를 발휘했습니다.
그는 한 손으로 연화를 보호하며 다른 한 손으로 허리춤에 있던 엽전 한 푼을 꺼내 들었습니다. 무영이 손목을 가볍게 튕기자 엽전은 날카로운 소리를 내며 허공을 갈랐습니다. 엽전은 정확히 독사의 머리 바로 옆 바위를 강타했고 그 충격에 놀란 뱀은 순식간에 숲속 깊은 곳으로 달아나 버렸습니다. 연하는 무영의 놀라운 무예와 자신을 지켜주려는 결연한 의지에 깊은 감동을 받았습니다. 위기를 모면했다는 안도감과 더불어 생전 처음 느껴보는 사내의 든든함에 연하의 한쪽 마음이 속절없이 무너져 내렸습니다. 무영은 아직 충격에서 벗어나지 못한 연하를 번쩍 안아올렸습니다. 신분의 차이가 엄격했던 시절 감히 상상도 할 수 없는 일이었지만 지금 이 순간만큼은 두 사람을 가로막는 그 어떤 벽도 느껴지지 않았습니다. 무영은 연하를 버드나무 그늘 아래 조심스럽게 내려주었습니다. 그리고 그녀의 귓가에다가 나지막히 속삭였습니다. 아가씨, 이제 안심하십시오. 제가 당신의 곁에 있는 한 이 숲의 그 어떤 것도 당신을 해치지 못할 것입니다. 오늘 이 만남은 제 평생의 가장 큰 축복입니다. 무영의 진심 어린 고백에 연하는 수줍게 고개를 숙였습니다. 그녀의 두 볼은 갓 피어난 복숭아꽃처럼 붉게 물들었습니다. 그녀는 무영의 투박한 손을 조심스럽게 맞잡으며 말없는 대답을 대신했습니다. 평생을 담장 안에서 죽은 듯 살아야 했던 그녀에게 무영은 세상을 향해 열린 유일한 창이었습니다. 어느덧 해는 서산 너머로 뉘엿뉘엿 저물기 시작했습니다. 세상은 온통 황금빛과 핏빛 노을로 물들기 시작했습니다. 연하는 강가 바위 위에 서서 타오르는 석양을 바라보았습니다. 강물은 노을빛을 머금어 붉게 타올랐고 바람은 두 사람의 비밀스러운 이야기를 실어 날랐습니다. 이제는 집으로 돌아가 다시 차가운 담장 안에 갇혀야 할 때였습니다. 하지만 연화의 눈동자는 이전과는 달리 생기로 반짝이고 있었습니다. 그녀는 알고 있었습니다. 비록 앞날에 수많은 고난과 신분의 장벽이 기다리고 있을지라도 오늘 맺어진 이 운명적인 인연이 자신을 지탱해 줄 것임을 말입니다. 노을을 등지고 선 연화의 모습은 한 폭의 그림처럼 애틋하고도 강인해 보였습니다. 그녀는 지는 해를 향해 마음속으로 다짐했습니다. 다시는 예전처럼 무기력하게 살지 않겠노라고, 자신의 가슴속에 피어난 이 불꽃을 결코 꺼뜨리지 않겠노라고. 무영은 멀어지는 연화의 뒷모습을 보며 그녀가 남기고 간 향기를 가슴 깊이 새겼습니다. 그렇게 두 사람의 사랑은 깊어가는 노을 속으로 스며들며 하나의 전설이 되었습니다. 훗날 사람들은 이 냇가를 지날 때마다 신분을 초월한 두 남녀의 애틋한 이야기를 떠올리며 진정한 사랑의 가치를 다시금 새기곤 했습니다. 강물은 여전히 그때처럼 맑게 흐르며 보이지 않는 곳에서 영원히 이어질 그들의 약속을 증명해주고 있었습니다.